เจน สบายดีพี่น้อง อยู่สิได้ก็นำเก็บมาใส่แจ่วจนได้ เขาป่านี่มันจับจับแล้วเขาเจียวยามนี่เขาใส่สมมะกอกเจียวที่ สบายดีพี่น้อง เผาปลาพี่น้อง สบายดีสู่ผู้สู่คนสู่หม่องสู่บ่อนเด้อพี่น้องเอ้ย กินปลาเผา ปลาเผาน้องไก่พี่น้อง เผาอีหลีเด้นี่ เผาเกือกใส่ขี้เถ้าครับแม่ เกือกไข่ใส่ขี้เถ้ามูนโอกโลกเลยนี่ เผาปลาค่อพี่น้อง สุกบ่ยัก คือบ่เอาทางหัวเขา คือบ่เอาทางหัวเขา จี่ปลา กินอยู่หนองพี่น้องเอ้ยมื้อนี้ เอาปลาเอาปลา จักบาทแล้ว แล้วก็พี่ จักบาทเลยวะ คือหลายเสือ นึก 2 บาทเด้นะ ถุงก็ยังอยู่ ปลาค่อน้อยมีอยู่ จี่ปลา ปลานุ่ย สบายดีพี่น้อง มาแล้วกินข้าว มากินก่อนแล้วอดบ่ไหว ลงมาแล้วกินก่อนวะ กินข้าวเด้อพวกทุกคน ข้าวปลาก็แซ่บนะ แซ่บแล้วกินข้าวปลาข้าวหนองเลย ปลาเผาบ่ ปลาจี่ ถูกบ่ มีเบิดแนวกิน หัวมันใส่มันนะ สมผักสมหยัง ผักกระเดาก็แต่เบิดก่อนเนาะ ผักกระเดาน้อยหนึ่ง ครับ มันลงเอาแล้วงูกับแก่ลอยมาใส่มันมีแต่กกกระเดานี่มันก็เล่นไปบ่ได้กลับมาเนี่ย เอาพี่ เอ้า ห้าม ห้าม ขอบใจ ห้าม ขอบใจ เฮ้ย อิ่มแล้วบ่พี่น้องเอ้ย มาเด้อ กินกินกิน อิ่มแล้วเท่านี้ กินก่อน อิ่มก่อน มันหิว อิ่มก่อนพี่น้องเอ้ย กินข้าวสวย เขาก็กินเลยนะพี่น้องเอ้ย กินแล้วก็สิกินน้ำปลาหนุ่ยอีกก่อน มาเด้อ มาเด้อ มานั่ง นั่งขาง นั่ง ที่อ้ายนี่แหละ มา รับบนท้องนะ เออ ได้ได้ได้นี่ ใช้เจียวเด้อ เอามาทางพี่เลยที่นี่ เอาของพี่ มาเด้อพี่น้อง มาเด้อ เนาะ หลายใหญ่ห้าง กินแบบบ้านๆ เฮาโลดพี่น้อง นี่ กระตูก็แม่นเอาอันนี้ ไปตองห้องเอา ปลาเผาพี่น้องนี่ สุกอยู่บ่บุ สุกอยู่เลย สุกอยู่เนาะ ว่านี่มันตัวใหญ่เลยสุกเนาะ เป็นคนเผา ปลาค่อนี่ ปลาค่อตัวเดียวแล้ว ใส่มันแล้ว ใส่มันเลยสุก กินทาปลาหนุ่ยจุดอิ่ม ปลาหนุ่ยห้างกะมาพี่น้องเอ้ย คือตัวคล้องเลยนะ โอ้ยว่ะ สงสัยอิ่มก่อน แล้วก็ขัว แล้วก็บ่มีแจ่วมีนะ ขัวแล้วก็เทแจ่วอีก โอ้ ยังขัวแจ่วออกไปนะ แล้วก็เลย กว้างของห้อง แล้วก็เฮิงนะ อันนี้ใส่ผักพริกข้าวขัวเบิด อันนี้บ่ได้ขัว นี่เดี๋ยวมันเรื่องที่อยู่นะ เปลี่ยนบรรยากาศพี่น้องเอ้ย กินได้อยู่เฮือนแล้ว เอากินอยู่ท่งอยู่ท่า มันอันนั้นแน่มื้อนี้นะ อากาศร้อนแน่ บ่หนาวปานใดเนาะ บ่หนาวปานใด เจ้าว่าได้ทำเขา เฮ้ย อันนี้ห้องอีเลียดบ่ เนาะ ของเรานี่ ตัวแม่บ่ เออ ตัวแม่ มันบอกอ้าย อ้ายเพิ่นบอกเลยเนี่ย ตัวผู้เลยเนาะ ตัวได้เอ้ย มีกี่ดำๆ ในตัวผู้เลยเนาะ เออ เป็นหูตูดนะ เผ็ดอยู่เนาะแจ่ว เผ็ดได้ บ่แม่นว่ายังได้ตูดเขาอีก คันมันอันนั้นหยอดน้ำปลาแดกมาใส่ นี่ น้องอย่าดื้อเด้อ อย่าดื้อเด้อ เด็กๆ หมกเขียดก็มีพี่น้อง หมกเขียดไอ้แก้วลงมาสู่กิน สมผัก อันนั้นก็สมผัก ปลาแดก นี่ปลาแดกไปทำคือแซ่บแท้ ปลาแดกเอ้ยนี่ แซ่บมากเลย ยังหลายอยู่เลย ก็ยังอยู่ปลาแดก ปลาแดกไหม้หั่นนะ ได้ดอกอันนี้ ก็เดี๋ยวเวลาเขาสิขอมาจ้ำ เออ มันก็มาเอา พอได้กินอยู่ดอก ได้อันหาเครื่องไทยลิ้นหน่อยนะ คนปลาแดกอันเก่าวังแน่น้อยหนึ่ง ปลาแดกเก่าอันนี้ โอ้ย ยังแต่ห่างปลาเค็งยังจะเป็น กินแล้วเพียง เป็นเก่าอันนี้นะ เปื่อยไปแล้ว อิ่มบ่ เสียให้อีกครับ อิ่ม โอ้ พอแล้ว อิ่ม หัวหลังเขาบ้างเลย เริ่มหิวแล้ว จังเริ่มหิวน้ำ พ่อเฒ่าโดนว่าลงน้ำหลังเด้อพ่อเฒ่าว่า เพิ่นว่าได้สิลงมาอยู่ เราก็ เออ เราอะ เออ ซื่อๆ แล้วบ่ลงดอก ว่าเราต้องทุยเอาโลด ต้องทุยมาพร้อมกัน ไปไปไปเลยบ่ ทุยมาพร้อมโลดกัน เราจะสิไป ท่านละบ่ไป เออ ไปน้ำหลังหั่นแล้ว เด็ดท้ายตู้บ่ บ่จักสูตรแล้ว เอาคนนี้ติดมือ มอนบ่อยู่บ่ บ่เห็นบ่ อยู่ อยู่ ท่านบอกอยู่ บ่ลงบ่ พากันเอออยู่ ไม่เชื่อๆ บ่ เนี่ยไปซื้อแต่จะยาก เดี๋ยวยังมีปลาอยู่เนาะ ปลาลายได้น้องน่ะ น้องนี่ปลาแก้น ปลาแก้นแล้วน้อง น้องเป็นแบนเลย ตะกี้น้องนาโคกก็เป็นแบนนั่นนี่แล้ว ล่วงกับอันยอดหน้านั่น แม่ปลาน้องแนมน้องแนม ไปจกเลยเป็นขั้นปั่นไว้เลย ปลาก็บ่จะแก้นไว้ ไปจกคือขั้นสี่เหลี่ยมปั่นไว้ โอ้ย ขั้นสี่เหลี่ยมเลย อันนั้นเลย แล้วก็ปล่อย มันก็ล่นเขาอยู่ในหนึ่งกับเพิ่มมันสิล่นเขาเนาะทางเพิ่ง บ่จะแก้นแล้วปลา ตะกี้ก็น้องแบบนี้แล้ว ล่วงขึ้นไป เนาะ ไปมา โอ้ย เว้า ไปมา เว้าตะกี้เนาะ แต่อีกช่วงอีเลี้ยงไปเฮียนน่ะ ปลาคอนทำนี่ ทำแขนนี่ หิ้วขึ้นมา เขาเอ้ยภูมิไปเฮียน เอ้ยภูมิยังอยู่สวรรค์น่ะ ลงมาเขาก็มากินปลามาตึก แล้วก็เอามือกิน แต่น้ำคือสิร้าย น้องๆ ก็สิเลือกตัวนี้หน่อยหนึ่ง ก็โอ้ย ปลานะ อยู่ดีฮะเนาะ อยู่ดี แก่นดีเนาะ บ่อึดแต่ทางเขาเนาะ ขึ้นมาเลย ก็คือว่าหลายๆ ปีแล้วมันก็ดีกับปลาก็บ่อึด เดี๋ยวนี้โตก็ใหญ่ นี่มันคูณ โอ้ แล้ว พี่น้องจิตกคันไทย เอ้า รับคนนี้กัน ปลาลงตัวหนึ่งเลยแล้วมันมากิน กินของคันพายใช่เนาะ นี่ อีปลาพี่น้องเอ้ย แซ่บแซ่บ เอาปลาหนุ่ยคือถอยแล้วปลาหนุ่ย มาล้างมือก่อน น้ำล้างมือบ่ เป็นวัดน้ำพอก ถอยแล้วครับพี่น้องเอ้ย สากินมะม่วงต่อ ผักแล้ว นี่ เพิ่นได้บักม่วงมากินพร้อมพี่น้องเอ้ย ลุงเฮาก็เอามา ต่อกินสมเลย โอ้ย คักแน่นอน ปาดพี่น้อง หน่วยบักใหญ่เนาะ ใหญ่แล้ว มะม่วง บ้านเฮาเอิ้นมะม่วงขี้หมูพี่น้องเอ้ยเนี่ย เอาไปตำบักเสียบ ไข่บอกบางคนว่ามะม่วงไข่ มะม่วง มะม่วงซี่ก็อยู่โคกนี่เนาะ เอามา ออกสีอยากหอมๆ นะ เขียวๆ รสชาติคล้ายๆ มะม่วงซี่เนี่ยเนาะ อย่างไร ว่าบดคักอะไรเนาะ แจ่วแล้วเนาะ แซ่บ เครื่องบด มาแม่ลุงนุ้ย มาขอโทษมา ชม มาพี่ โอ้ เพิ่นได้สิขึ้นมาได้บาดนี้ นั่งข้างไหนเอา บ่ได้นั่งเราได้ รถกินน้ำลังก็ได้ฮะนะ พี่น้องมาได้กินบักม่วงว่าซั่น เด้อกินมะม่วงเด้อ กินข้าวแล้วกินมะม่วงต่อ บอกเลขให้พี่น้องบ่วะ แม่นอยู่บ่เด้ เป็นอาจารย์เลขอะ บอกล้างมือแตะ ออกอีหลีปัดเจียวหัว บ่ซื้อ ผู้เว้าหรือบ่ซื้อ เว้าว่าตายังว่าบ่ซื้อเจ้านะ ซื้อทั้งใหม่แล้วซื้อ 70 77 บ่ได้เอา กินข้าวอาหารขอความกันจังหน่อย ปาดเถอะ น้ำลายแตกพี่น้องเอ้ย ขึ้นยากเกิน เจ้าย่างขึ้นไปบ่ได้ หิวข้าวอยากไปเพื่อแล้ว มาเพื่อกินข้าวอิ่มแล้วคือทางงานนะ ขี้ง่อยอยากไป โอ้ย เป็นมะม่วงกับปีนเพื่อถือได้แต่ละงานะ ดกอยู่บ่ ดกมาลุง ก็บอกเลย กระดกอยู่แล้วมันรวมเป็นดอก เป็นหลายสุด บ่ดกเลย หวานหน่อย หลายน้อย มีอยู่สองหงาหงาเลย หวานกับบักหลาย ลุงไล่เพิ่น เดี๋ยวเอาให้ตัวมึงหน่อยเนาะ หวาน เอาบ่ได้ อันนี้มะม่วงอัน มากินบ่ มาเด้อ มาคุยตอนปลาแดกเด้อนี่ มะม่วง ปลาแดกปลาซิวนี่ บ่ บ่ โถ่ แซ่บ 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 มะม่วงอันนั้นเนาะ ม่วงอันหยัง ม่วงซี ขนมจีเอามา อร่อยจริง ม่วงซีบ่ตัวละ ม่วงโคกเอา ม่วงโคก ม่วงซีมันละลาย ม่วงขี้หมูเนี่ยกับมันสุกครับ มา ครับก็ได้ หอมหวานเลย ครับเลยเนาะ ม่วงเราก็หลายต้น เธอได้ปลูกหั่น ไอ้หลายบ่ครับ แม่นเบิดนั่น เออ บ่แม่นของผู้อื่นได้ ของเธอได้ปลูกนะ บักม่วงนะแม่นเบิด บักม่วงนะบ่ โอ้ เฉพาะเราจังขึ้นไปเช้าให้มันงาม เออ นี่ก็หลายต้นให้น้องล่ะ ปลูกบักม่วงคันน้อง เข้าใจว่าของพ่อของแม่แล้ว บ่แล้ว เธอได้ปลูก เธอปลูกตั้งแต่อายุ 10 กว่าปีพอ เออ เราได้ม่วงกินแล้วครับ เนาะ ได้แล้วเรา เนี่ยเฒ่าเดิมพวกหนึ่งบ่ได้ โอ้ย ก็ได้กินอยู่นี่ดิ เฒ่าไม่เฒ่าปลูกไว้ให้เลยเนาะ มันปลูกเพิ่ม มันกินมาเกี่ยงกัน เฮาว่ามันทั้งไว้แน่ ลูกหลานเกิดมา พอได้ว่า เออ ก็มาเก็บพ่อเฒ่า ก็บ่ม่วงพ่อเฒ่า บ่ข้ามพ่อเฒ่า มันกินแต่หมากมันซื่อ ๆ นี่พ่อเฒ่าใหญ่ปลูกไว้ให้เบิดแล้ว อิหยังก็ ปลูกกินยามนั้น ยามได้สิได้กินเนาะ เอ้า กินแต่มันเป็นโลด เขาปลูกได้เขายังได้กินค่ะ คุณพ่อคุณแม่เขาปลูกยังได้กิน เห็นว่าสิตายไวปานใด อ๋อ ก็เพิ่นเอาไว้ให้กินผู้แห้งเลย กินเบิดบ่น่ะก็ มันเฒ่าแล้วมันก็ตายอะ ไปเจ้าคุมนะแม่งนะ จดหมายแบบ เหี่ยวใส่ จก มือโพงย้อนใด ที่เสียบในนั้น เออ เออ มันอยู่ต่ำ เฮ้ย จะระบอก ทำไมระบอกจะไปโทษให้นะ เทลงเงิน เอาอันไหนที่ร้อนให้ปั่นเอาหลายๆ มันแหลกมันเนาะ ตากล้องก็สิกินแล้วพี่น้องบัดนี้ มาเด้อ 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 ลาพาจากไปเพียงเท่านี้เด้อพี่น้อง ตากล้องก็บ่ไหวแล้ว ขอบคุณหลายๆพี่น้องที่ติดตาม อยู่ดีมีแฮงสุขุสุคนพี่น้อง อย่าเจ็บอย่าจน พบกันใหม่คลิปหน้า สบายดี หน่วยเท่าไหร่บอกพี่